หวัดดีจ้าพี่น้อง ยายสิมาเฮ็ดสูตรมายองเนสครีม ซีฟู้ดมายองเนสสลัดรสพี่น้อง มื้อวานยายเฮ็ดบ่อันดีปานใด วิธีเฮ็ดน้ำจิ้ม คุกคุกคักคัก ถ้าสำหรับแบบว่าผู้ใดบ่มีมายองเนสเนาะ ยายสิเฮ็ดให้เบิ่งแบบเฮ็ดเอาเองนะพี่น้อง น้ำจิ้มสลัดรส เพื่อแบบว่าบ้านนอกเฮาแบบบ้านๆ แบบว่าบ่มีมายองเนสทำเองซี้ อันนี้พริกเด้อพี่น้อง อันนี้กระเทียม ซีฟู้ดมายองเนส เฮาเฮ็ดเองพี่น้อง ไข่หนึ่งใบ เดี๋ยวยายสิเฮ็ดให้เบิ่ง แบบบ่มีมายองเนส มีพี่น้องว่า เดี๋ยวอัน เพิ่นว่าเพิ่นสิเฮ็ดกินเองนะ มื้อวานยายเฮ็ดแบบมายองเนสแบบอันนี้เนาะ แบบว่าเราไม่มีมายองเนสเราทำได้ไหมนะ ยายสิบอกวิธีเฮ็ด รากผักชีกับพริกกระเทียม ปั่นใส่กันพี่น้อง เอาไปปั่น นี่ล่ะ กระเทียม พริก รากผักชี เอาไปปั่น ปั่นทีละอย่าง เอามารวมกันทีหลัง อันนี้พริกกระเทียม รากผักชีหนึ่งต้น ปั่นใส่กัน เอามาพักไว้ เอามาพักไว้ก่อน ปั่นสองอย่างพี่น้อง ปั่นพริกกระเทียมก่อนนะ พริกกระเทียม รากผักชี อันนี้ของแห้ง เดี๋ยวมาเฮ็ดมายองเนสเองพี่น้อง โดยที่แบบว่าเฮาบ่มีมายองเนสตามแบบบ้านๆ เฮานะ ถ้าไม่มีมายองเนสทำยังไงจั่งซี้นะ อันนี้พักไว้นี้ อันนี้สูตรมายองเนส ยายสิบ่ล้างเด้อพี่น้อง เสียดายหมากพริก อันนี้ไข่หนึ่งใบ อันนี้เฮ็ดมายองเนส มายองเนสนี่ไข่หนึ่งใบ ถ้าผู้ใดมีอันนมข้นหวาน เอาใส่ช้อนโต๊ะเด้อพี่น้อง ใส่ช้อนโต๊ะ อันนี้น้ำตาลทรายประมาณ 3 ช้อนโต๊ะพี่น้อง สองสามก็ได้ นี่ ไข่หนึ่งใบ น้ำตาล น้ำปลา เดี๋ยวยายไปเอาน้ำปลา มื้อวานนี่ยายเฮ็ดให้บ่ละเอียดพี่น้อง ยายสิเฮ็ดให้ละเอียด อันนี้เป็นไข่น้ำตาล ไข่น้ำตาล แล้วก็อิหยังล่ะ น้ำบักนาว นี่ น้ำมะนาว เอาใส่เบิด น้ำมะนาว แล้วก็น้ำปลา 1 ช้อนโต๊ะ น้ำปลา 1 ช้อนโต๊ะ ถ้าไผมีนมข้นหวานพี่น้อง 1 ช้อนโต๊ะ ไข่หนึ่งใบ ยายใส่น้ำตาลใส่อีก คือน้ำตาลเพิ่นหน่อย ประมาณสองสามช้อนโต๊ะนี่ล่ะพี่น้อง น้ำตาล แล้วก็น้ำมันพืช น้ำมันพืช น้ำมันพืชสิเฮ็ดให้เหนียว สิเฮ็ดให้เหนียว จะทำให้เหนียว น้ำมันพืช 3 ช้อนโต๊ะนี่ล่ะพี่น้อง น้ำตาลก็ 3 ช้อนโต๊ะ น้ำตาลแล้วแต่ 2 ช้อนก็ได้ แต่น้ำมันพืชประมาณ นี่ก็ไปปั่น ไข่หนึ่งใบ น้ำมะนาว 1 ช้อนโต๊ะ น้ำตาล สองเคิ่งก็ได้ น้ำตาล 2 ช้อนโต๊ะ สามก็ได้ แต่ว่าน้ำมะนาว 1 ช้อนโต๊ะเนาะ ยาย ไข่หนึ่งใบจ้ะ น้ำตาล น้ำปลา น้ำมันพืช เอาไปบดพี่น้อง เอาไปปั่น เอาไปปั่น ไปปั่นมาแล้วพี่น้อง มาเบิ่งเป็นจั่งใด สำหรับการที่ว่าบ่มีมายองเนส เฮาเฮ็ดเอาเองนะพี่น้อง เห็นบ่ ข้นบ่ ข้นคือมายองเนสน่ะ ข้นเหมือนมายองเนส นี่ นี่ ข้นคือมายองเนส บาดนี้เฮ็ดมายองเนสแล้ว เฮ็ดมายองเนสแล้ว เฮาเอาบักพริกกระเทียม เห็นบ่ ที่เฮาปั่นไว้ พริกกระเทียม รากผักชีหนึ่งต้น เอามาบดใส่กันพี่น้อง ซีฟู้ดมายองเนส นี่ เอามาบดใส่กัน เอาไปบดอีกบาดนี้ เอาไปบดอีก แบบซีฟู้ดมายองเนส แบบว่าบ่มีมายองเนสนะพี่น้อง นี่หน้าตาเพิ่น ถ้าเราไม่มีมายองเนส เราทำเองมายองเนส นี่ ไข่หนึ่งใบ น้ำตาล ถ้าผู้ใดมีนมข้นหวานน่ะพี่น้อง ใส่ช้อนโต๊ะหนึ่ง แล้วก็ใส่น้ำตาลทรายแบบว่า 2 ช้อนโต๊ะ ถ้าบ่มีนม บ้านเฮามีอยู่แล้วล่ะ นมข้นหวานนั่น บ่มีเฮาก็เอาน้ำตาลใส่ 3 ช้อนโต๊ะ อัน น้ำมะนาว ไข่หนึ่งฟอง น้ำตาล น้ำปลา น้ำปลาช้อนโต๊ะหนึ่ง ไข่หนึ่งฟอง น้ำตาล น้ำปลา น้ำมะนาว สี่อย่างเนาะพี่น้อง สี่อย่าง เอาไปปั่นอีกก่อนพี่น้อง เห็นบ่ เอาไปปั่นอีกจ้า ไปบดมาแล้วพี่น้อง ไปปั่นมาแล้ว สีงามบ่เบิ่ง สีสวยเนาะ สีสวย ข้น เห็นบ่ ข้น มายองเนสทำเองพี่น้อง มายองเนสเราทำเอง เห็นบ่ ถ้าแบบว่ามีมายองเนสแล้วก็เอาใส่จัก แบบต่อเชื้อนะพี่น้อง ต่อเชื้อ เอาใส่จักช้อนโต๊ะหนึ่งก็ได้ ต่อเชื้อ ถ้าผู้ใดบ่มีก็เฮ็ดแบบนี้พี่น้อง ถ้าผู้ใดมีอันนี้แล้ว เฮาก็เอามาต่อเชื้อ เอาใส่มายองเนสนำช้อนโต๊ะหนึ่งพี่น้อง แบบว่าต่อหัวเชื้อนะ เพิ่นฟังภาษาลาวออกบ่หึ เห็นบ่พี่น้อง ซิมเบิ่งก่อน พี่น้อง แซ่บ แซ่บอีหลีพี่น้อง ซีฟู้ดมายองเนสเนี่ย ถ้าเด็กน้อยกินก็บ่ต้องเอาใส่แค่พริกเด้อพี่น้อง เฮ็ดมายองเนสต่อหัวเชื้อ ก็เติมไปจักช้อนหนึ่ง ถ้าเบิ่ง ยายสิต่อหัวเชื้อให้เบิ่งพี่น้อง เอามายองเนสใส่ ปั่นใหม่ก็ได้ แบบว่าต่อหัวเชื้อนะ เพิ่นสิออกเปรี้ยว นี่ ออกเปรี้ยวหวานเผ็ดพี่น้อง แซ่บ นี่ เห็นบ่ เบิ่งไว้ เบิ่งไว้ เพิ่นสิข้นส่ำนี้ล่ะ แต่ก็พออยู่ แต่อยากให้ข้นกว่านี้อีก ถ้าเบิ่ง อันนี้สูตร อันนี้บ่มีมายองเนสเด้ เฮาเฮ็ดเอาเอง มายองเนสที่ยายเฮ็ดให้เบิ่ง นี่ เพิ่นสิบ่ค่อยข้นปานนั้น ถ้าผู้ใดข้นส่ำนี้ บ่มีมายองเนสอีหลี แค่นี้ก็โอเคพี่น้อง ดีมากๆ นี่ ส่ำนี้ แต่ว่ายายสิเอาหัวเชื้อเติมมายองเนสเอาไปปั่นใหม่นะพี่น้อง แต่เบิ่งสิเป็นจั่งใด ยายอยากเฮ็ดให้พี่น้องเบิ่งแบบว่า ผู้เพิ่นคิดยากว่า มีอยู่พี่น้อง อยู่บิ๊กซีนี่ล่ะ ไปซื้อเอาโลด มีอยู่จ้ะ ยายสิเติมประมาณซ้อนหนึ่งนี่ล่ะ ซ้อนโต๊ะมายองเนส อยากเฮ็ดให้แบบว่าข้นๆ กว่านี้นะ เดี๋ยวยายสิเอาไปปั่นใหม่ คล้ายๆ ว่าต่อหัวเชื้อนะ เดี๋ยวยายสิไปปั่นเอามาให้เบิ่ง เห็นบ่พี่น้อง มันสิเหนียวขึ้นนี่จักหน่อย เห็นบ่ หอมแซ่บพี่น้องนะ นี่ หอมแซ่บ นี่ ส่ำนี้น้ำจิ้ม นี่ เห็นบ่ แซ่บพี่น้อง ยายซิมเบิ่งอีกก่อน หอม หอมมากๆ เห็นบ่ หอมพี่น้อง หวาน หวานมันเค็ม หวานมันเค็ม สีสวยพี่น้อง สีสวยๆ เพื่อสิเอาอันนี้บดใส่นำก็ได้เด้พี่น้อง พี่น้องบอกยาย ยายลืมซื้อเนาะ บาชิบะบ่ นี่แหม แซ่บพี่น้อง แซ่บๆ เห็นบ่ ถ้าผู้ใดบ่มีมายองเนสพี่น้อง เฮ็ดจั่งซั้นน่ะ ไข่หนึ่งใบ น้ำตาล น้ำปลา น้ำมะนาว เอาไปจุ่มน้ำพี่น้อง เห็นบ่ นี่ จุ่มน้ำ จุ่มน้ำ เห็นบ่ สะบัด สะบัด เปียโน มัวแฟวิดีโอ ได้ยินเสียงหาวพ่อใหญ่บ่พี่น้อง เฮาก็ตื่น ขอโทษเด้อพี่น้อง ถ้าเฮาเฮ็ดขายพี่น้อง ถ้าเฮ็ดขายนี่ อย่าใส่สองอันเด้อ ปูอัด ถ้าเฮ็ดขาย นี่เอาลายขวางแบบนี้ นี่เอาลายขวาง ถ้าเฮ็ดกินแล้วใส่สองอันก็บ่เป็นหยังจ้ะ อันนี้ยายสิเอาอันผักอันนั้นใส่นำ ผักอิหยังเกาะ พันสิงโตแหม อ่อนๆ นี่เห็นบ่ ผักอ่อนๆ เอาใส่ด้วย แครอทกับแตงขูดเอาเด้อพี่น้อง ขูดฝอยๆ เอา ขูดฝอยๆ หนีบเอาไว้ หนีบเอาไว้ ถ้าเฮ็ดขาย ปูอัดอันเดียวเด้อพี่น้อง เห็นบ่ น้ำจิ้มก็เฮ็ดง่ายๆ นั่นบอกพี่น้อง เห็นบ่ ถ้าเฮ็ดขายนี่ ปูอัดอันเดียวพี่น้อง ถ้าสมมุติว่าเฮาเฮ็ดขาย เดี๋ยวยายสิเฮ็ดให้เบิ่ง ถ้าเฮาเฮ็ดกินนะ นี่ เอามาจุ่มน้ำ จุ่มน้ำ จุ่มน้ำแล้วก็สะบัด สะบัดน้ำออกจักหน่อย แบบว่ามือใหม่นะ ยายสอนมือใหม่ ยายก็มือใหม่คือกันล่ะพี่น้อง ใหม่ก็พอสมควรอยู่ อันนี้เฮ็ดขายเนาะ ถ้าเฮาเฮ็ดขาย เฮาสิเอาใส่สองอันบ่ได้เด้ มันสิเจ๊งพี่น้อง เว้าถึงนะ ถ้าเฮาเฮ็ดกินกับลูกกับหลานเฮาเนาะ เอาใส่กุ้งก็ได้ เดี๋ยวยายสิเฮ็ดกุ้ง อยู่นี่ยายก็เฮ็ดขายคือกันเด้พี่น้อง นี่ ถ้าเฮ็ดกิน เฮาสิเอาใส่สองอัน อยู่นี่ยายก็เฮ็ดขายคือกัน ยายสิไปซื้ออัน ไปตลาด ไปร้านมาร์เก็ตไทยกัน ไปซื้อกล่องจ้ะ ยายสิเฮ็ดขายคือกัน ยายไปซื้อกล่อง ชวนพ่อใหญ่ไปมื้อใดใกล้คริสต์มาส ย้านเพิ่นปิด ย้านเพิ่นปิดนะ นี่ ถ้าเฮาเฮ็ดขาย ถ้าเฮาเฮ็ดกินนี่ เฮ็ดแบบนี้ เฮ็ดจั่งซี้ล่ะ กับลูกกับหลานเฮา ถ้าเฮ็ดกินกับลูกกับหลานเต็มปากเต็มคำเนาะพี่น้อง นี่ อันนี้บักแตง ขูดเอายายว่า มันค่อยอันนี้ ผักฟันสิงโต ใส่นำฟันสิงโต ผักฟันสิงโตอ่อนๆ พี่น้อง เฮ็ดจั่งซี้บ่ดีพี่น้อง ขูดเอาเป็นฝอยๆ สลัดสีม่วง วิตามินสีม่วง ยายสิขูดเอาก่อน เอาใส่อันปู อันนี้ก็กุ้งพี่น้อง เห็นบ่ มือเฮาต้องหนีบกดเข้าข้างในเด้ กดเข้า ถ้าเฮ็ดกิน ถ้าเฮ็ดขายก็สิราคาแพงแหน่ เพราะว่าปูอัดอันเดียวเนาะพี่น้อง เห็นบ่ นี่ เริ่มงามแล้วเด้พี่น้อง นี่ เริ่มงามแล้ว เห็นบ่ แต่กี้ยายเฮ็ดผักสิกางจางออก แม่นบ่ ยายบ่รู้ นี่ ยายสังเกตอยู่เด้ บ่เรียนรู้เฮาก็บ่รู้เนาะพี่น้อง นี่ แต่กี้ผักเพิ่นนี่ยาวอาดลาด ผักก็แล่นออก นี่ ยายก็เรียนรู้คือกันพี่น้อง เห็นบ่ ถ้าเฮ็ดขายนี่ ปูอัดสิมีอยู่อันเดียว เฮาก็ตัด เฮาตัดได้สองอัน ถ้าเฮาเฮ็ดกินกับลูกกับหลานอยู่บ้านอยู่นี่ น้ำซอสก็เฮ็ดแบบนั้นล่ะพี่น้อง เฮ็ดแบบ ถ้าบ่มีมายองเนส เฮ็ดแบบตามพื้นบ้านเฮานะ เฮ็ดแบบคือยายเฮ็ด เวลาเฮาตัด เฮาเอาน้ำใส่มีด น้ำใส่มีด นี่ ลงค่อยๆ เกิน ลงค่อยๆ ค่อยลงแฮง เห็นบ่ แต่กี้นี่ แต่กี้ผักยายสิยาวโอโสดโลด บ่งาม บัดนี้ยายเข้าใจแล้ว เห็นบ่ นี่ นั่น เริ่มเข้าใจ นี่ เห็นบ่ เริ่มเข้าใจ เฮ็ดไปเฮ็ดมาก็เข้าใจเองพี่น้อง เห็นบ่ นี่เฮ็ดขายปูอัดอันเดียว อันนี้ปูอัดอย่างละอันเด้พี่น้องนี่ ปูอัดอันเดียว เห็นบ่ ยายก็เริ่มเข้าใจคือกัน เห็นบ่ เริ่มเป็นท่าแล้วพี่น้อง นี่พี่น้องว่าเดี๋ยวสิเฮ็ดอัน เดี๋ยวสิเฮ็ดกินว่าซั่น ยายแบบว่ามาเฮ็ดให้เบิ่งว่ายายมื้อวานยาย เห็นบ่ ยายสิเฮ็ดขายคือกันพี่น้องอยู่นี่ ยายสิไปซื้ออันของก่อน เห็นบ่ บ่หยดบ่ย้อยบ่เป็นน้ำ แบบข้นพี่น้อง หวาน หวานเปรี้ยว หวานเปรี้ยวเผ็ด แ ซั้นลูกเฮากิน เฮาก็บ่ต้องไปใส่พริกเด้อพี่น้อง แค่ว่าบ่ใส่พริกให้ลูกเฮากิน ให้ลูกให้หลานเฮากินนี่ มายองเนสเฮ็ดแบบนั้นน่ะพี่น้อง ถ้าบ่มีมายองเนสน่ะ มีอยู่ แต่ว่าแบบว่าอยากเฮ็ดลองเบิ่งฉุกเฉินนะ ไข่ใบหนึ่ง เฮ็ดคือยายเฮ็ดให้เบิ่ง แต่ว่ามายองเนสก็อยู่บิ๊กซีล่ะพี่น้อง นี่ เห็นบ่ มายองเนส นี่ล่ะ หน้าตามายองเนส เฮ็ดไปเฮ็ดมาเข้าท่าอยู่พี่น้อง เริ่มรู้เลย ยายมามื้อนี้ ยายมาเฮ็ดอันซอส อันซีฟู้ดมายองเนส ถ้าผู้ใดบ่มีมายองเนสนะพี่น้อง เฮาสามารถเฮ็ดเองได้นะ ยายก็เลยมาเฮ็ด ลองเฮ็ดเบิ่งอันนี้อีกเบิ่ง เข้าท่าอยู่บัดนี้พี่น้อง ยายก็พันมาอันสองสามเที่ยวนี่ล่ะพี่น้อง เห็นบ่ ใส่กุ้งก็แซ่บพี่น้อง ใส่กุ้ง ใส่ไข่ก็ได้ ใส่สลัด เห็นบ่ ยายบอกอีกเกิน นี่เห็นบ่พี่น้อง คนๆ เด้เบิ่ง นี่ เวลาเฮาตุ้ยมันสิบ่หยดลงเด้ คนอยู่ นี่ เอากินบ่เบิดแช่ไว้ตู้เย็นได้ 7 มื้อเด้อพี่น้อง อยู่ได้ประมาณ 7 มื้อในตู้เย็น เฮากิน นี่ คนพี่น้อง นั่นล่ะ ถ้าแบบว่าตามภาษาแบบบ้านเฮานะ โอ้ย บ่มีมายองเนสว่ะ คิดยากว่าซั่น เฮ็ดคือยายบอกนั่นล่ะ ไข่ น้ำตาล ไข่ น้ำตาล น้ำมะนาว อย่าลืมน้ำมันพืชเด้อพี่น้อง น้ำมันพืชสำคัญ สำหรับให้เพิ่นเหนียว ให้ตีใส่ไข่ ถ้าผู้ใดมีเครื่องปั่น ปั่นน้ำพี่น้อง เอาปั่น ค่อยๆ ปั่นไปแล้วก็เอาน้ำมันพืชเฮาเนี่ย น้ำมันหมู น้ำมันพืชเนี่ย ค่อยๆ เปิด หมุนไปนำ แล้วก็ค่อยๆ เอาน้ำมันหมูนี่หยดลงน้อยๆ ค่อยๆ ค่อยๆ หยดลงไปพี่น้อง แล้วเพิ่นสิเหนียวฟูดีนะ นี่ อันนี้ยายบ่มีเครื่องปั่นแบบว่าเปิดฝานะ เปิดฝาเนี่ย ยายก็เลยเทลงทีเดียวปั่นนะ ยายบอกสำหรับส่วนมากบ้านเฮาเพิ่นสิมีแบบเครื่องปั่นแบบว่ามีฝาเปิดนะ ฝาเปิดแล้วเพิ่นก็หมุนนะ แล้วก็ค่อยๆ เอาน้ำมันนี่หยดลงค่อยๆ ทีละเล็กทีละน้อย ค่อยๆ หยอดลงน้อยๆ นะพี่น้อง ไปเรื่อยๆ หมุนปั่นไปนำ หยอดไปนำ ปั่นไปด้วย เอาน้ำมันไปหยอดลงไปด้วยนิดๆ บ่แม่นเทลงทีเดียวเด้ แต่ว่ายายลงเททีเดียวก็คือว่าเครื่องปั่นยายมันเป็นแบบระบบบ่แบบนี้นะ บ่แม่นแบบว่าเครื่องระบบที่ว่าเปิดอันนั้นไว้นะ นั่นน่ะ ระบบแบบว่าให้เปิดได้ค่อยๆ น้ำมันพืชเฮาหยอดลงพี่น้อง น้ำมันพืชประมาณ 2 ช้อนนี่ล่ะ บ่สองก็สาม 3 ช้อนซะไป ขาด 3 ช้อนบ่ได้ ไข่ใบหนึ่ง น้ำตาล 3 ช้อน น้ำปลา 1 ช้อน น้ำมะนาว 1 ช้อน มีน้ำมันพืช 3 ช้อนโต๊ะ น้ำตาลทราย 3 ช้อนโต๊ะ ถ้ามีนมข้นหวาน 1 ช้อนโต๊ะ ก็ตัดน้ำตาลทรายออกไป 2 ช้อน 3 ช้อนกับนมข้นหวาน นั่นล่ะ น้ำมะนาว 1 ช้อนโต๊ะ หมุนไปค่อยไปเรื่อยๆ อันเครื่องปั่นบ้านเฮาส่วนมากเพิ่นสิเปิดฝาได้เนาะ ดีพี่น้อง ไข่ใบหนึ่ง เฮาก็ค่อยๆ หมุนปั่นไปนำ แล้วก็ค่อยหยดไปนั่นล่ะ ทำมายองเนสเอง ทำมายองเนสเอาเอง ไม่จำเป็นต้องใช้มายองเนสในขวดก็ได้พี่น้อง เฮ็ดคือยายบอกนี่ล่ะ ยายมาบอกมื้อนี้เด้อพี่น้อง มาเฮ็ดอัน ยายคิดนำพี่น้องอยู่ว่า ถ้าเพิ่นบ่มีมายองเนสอะนะ มีอยู่อาจสิฉุกเฉิน อาจสิเข้าไปบิ๊กซียากอิหยังจั่งซี้นะ นั่นล่ะ ยายเลยมาบอก ถ้าเด็กน้อยกินก็บ่ต้องใส่แค่บักพริกเด้อพี่น้อง จ้า ยายก็สิขอลาส่ำนี้เนาะจ้า ยายมาบอกเฮ็ดวิธีการที่ว่าบ่มีมายองเนสเนาะจ้า พ้อกันคลิปใหม่จ้า ขอบคุณสู่ผู้สู่คนเด้อพี่น้อง ยายหวังว่าพี่น้องสิชอบเนาะจ้า วิธีเฮ็ดของยาย ผิดพลาดประการใดยายก็ขอโทษเด้อจ้า ก็หัดเฮ็ดคือกันจ้า ขอบคุณค่ะ บ๊ายบาย